มไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะพระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบาลักษณ์เหมือนกั๋นนะครับผม ครูบาลักษณ์ ปัญโญนันท์ วัดสันเหมียงครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวล คนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดี ครับ สวัสดีแม่แลงเน่อ แม่แลงวันเสาร์วันนี้นะครับ เออ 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 ครับ ขอตุ๊ลุงแข็งแรงนักๆ นะครับ ผมเป๋นห่วงตุ๊ลุง ผมฮุกเจ๊าฮุกแลงเลยครับ ขอบคุณเน่อ ครับ ขอบคุณ นิมนต์ครูบาลักษณ์ ปัญโญนันท์ ร่วมธรรมได้เลยครับ นิมนต์ครับผม เจริญพร คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้มาปะกั๋นแถมแล้วในรายการสารธรรมยามค่ำ วันนี้ก็มาตกมาแตนหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนันท์ ตุ๊ลุงยอง วันนี้เปิ้นไปปุ้น เปิ้นไปงานบำเพ็ญกุศล ปุ้นนะ ตี้วัดม่อนบ่าหิน น้ำย้อย อำเภอป่าซาง วันพูกนี้เปิ้นจะมีก๋านพระราชทานเพลิงศพพระคุณเจ้าเนาะ วันพูกนี้นะ หลวงลุงก็เลยไปทำหน้าตี้โฆษกะโฆษกประจ๋ำงาน วันนี้เปิ้นก็เลยบ่ได้มาเตื้อเน่อ เมื่อบ่ได้มาแล้วอย่างใด บ่ได้มาก็จ๋ำเป๋นเฮา ก็นึ่งเฮา ก็สองเฮา สามเฮา สี่เฮา ศรัทธาญาติโยม ก็เป๋นคิวของเกล้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ตั้งแต่เวลา 6 โมงแลง ไปจ๋นเถิง 1 ทุ่ม ถ้าว่า 1 ทุ่มบ่มีสัญญาณจากครูบาอาจ๋ารย์ ก็อาตมาก็จะต่อไป เออ ถ้าว่ามีสัญญาณจากครูบาอาจ๋ารย์ ก็เลี้ยวไป ในรายก๋านนี้ ก็จะมาปะกั๋นอย่างเงี้ย ก็คือว่า เปิ้นฮ้องว่านักร้องคั่นเวลา อาตมานี่นะ นักเตสน์คั่นเวลา วันไหนตี้ครูบาอาจ๋ารย์มาก็เลี้ยวไป วันไหนบ่มีครูบาอาจ๋ารย์มา อาตมาภาพก็ว่าไป มาตกมาแตนเปิ้นไป เดี๋ยวเปิ้นว่านักเทศน์คั่นเวลา เขาว่า เออ รายก๋านนี้ออกอากาศพร้อมกั๋น ตางสถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ เออ แม่ขจาร โมเดิร์นเรดิโอนี่นะ ก็ 94.50 เมกะเฮิรตซ์ ตั้งอยู่บ้านสันบะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยก๋านถวายเวลาของป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปีวรมานิต กับท่านอาจารย์สวฤทธิ์ ชยวังโส สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต โดยเมตตาธรรมของท่านอาจารย์มหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี และลำพูนสตาร์ ลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน นี่ก็สถานีวิทยุต่างๆ ในภาคค่ำนี้ ก็จะมีประมาณเนี้ย ประมาณบ่กี่สถานี เนาะ ของสัตบุรุษ มาปะกั๋นวัน เสื่อมสูญ เป๋นค่ำของวันเสาร์ วันนี้เป๋นค่ำของวันเสาร์ตี้ 7 มีนาคม พุทธศักราช 2569 เดือน 6 เหนือ เดือน 4 ใต้ แฮมมานี่ 4 ค่ำ วันนี้เป๋นวันผีหัวหลวง นอนป๋ายตี๋นตากแดด วันนี้นะ นอนป๋ายตี๋นตากแดด วันนี้ทำอะไรไม่ได้เน้อ ศรัทธาญาติโยม วันนี้มันเป๋นวันผีหัวหลวง วันพูกลอ วันพูก 5 ค่ำ ก็เป๋นวันผีหัวหลวงเหมือนกั๋น ผีแวดล้อมป๋องเอา ไปได้เมื่อใดเนี่ย วันจั๋นทร์ลงเรือสำเปาไปกะ ต้องไปรอเอาวันชัยฤกษ์วันจั๋นทร์ปู้นเน้อ ศรัทธาญาติโยม ลงเรือสำเปาไปกะ อันนี้เป๋นวันชัยฤกษ์ เหมาะ เหมาะ นะ เคล็ดสำหรับศรัทธาญาติโยม เคล็ดจะออกจากบ้าน วันนี้วันเสาร์ ไหว้พระ แล้วก็ออกไป แต่ประเดี๋ยวนี้มันค่ำละ ไปตึงไปไหนแล้วเนาะ วันพูกนี้ วันอาทิตย์ เอาน้ำลูบหัว แล้วออกไป สำหรับเคล็ดตี้จะออกไปเซาะว่าหากิ๋น ออกไปหาเจ้านาย ก็ออกไปหาสมัครงงสมัครงาน ไปก๊าไปขายรายล่องต่างๆ นี่นะ วันอาทิตย์ เอาน้ำลูบหัว แล้วออกไป วันจันทร์นอนเหีย 1 นาที แล้วก็ออกไป วันอังคาร วันอังคารเนี่ยได้กิ๋นข้าวสามกำ แล้วไป วันปุ๊ดกิ๋นน้ำสามกืน วันพัดนี่มีสองต๋ำราเน่อ วันพัดนะ วันพัดนี่เปิ้นว่าเอาขี้เถ้าก๋างเต๋าไฟตาแข้ง หรือว่าเอาแป้งตาอ้งมือ วันศุกร์คือตบขา อันนี้ก็คือก๋านตี้จะออก เคล็ดลับจะออกไปหางงหางานอย่างต่างๆ ก๊าขายรายล่องต่างๆ นี่นะ เอาต๋ามตี้อาตมาว่านี่เน่อ เป๋นต๋ำราสืบๆ มา ศรัทธาญาติโยมสาธุชนตังหลาย ก็งานบ้านอาตมาก็ใก้เข้ามาแล้วเน่อ ศรัทธาญาติโยม นับจากนี้ไปแหม 3 ติ๊ดอะ อ่ะ ช่วงบ่าย 3 โมง เถิง 5 โมง 59 ตะกี้ ศรัทธาญาติโยมว่า โอ้ ท่านอาจารย์ยังเข้า ตลอดภาคเข้าตอน ญาติโยมอาจจะสะหลั่งสังกา นั้นมันเป๋นเทปเก่าเมินละ ศรัทธาญาติโยม เจเจเอามาออกเน่อ ตางลำปางเฮา แล้วส่วนมากตางลำปางเฮาตี้ฟังตะกี้นี่นะ ฟังธรรมเรื่องนางประภัตราเลี้ยงแม่ก็ดี ฟังอะหยังก็ดีตี้เป๋นเสียงอาตมาตะกี้นะ มันบ่ใจ้เสียงสดเน่อ มันเป๋นเทปเมินละ ตั้งแต่เดือนมกราละดู เดือนมกรามาละ แต่เมื่อต้นปี๋มาละดู อาตมาก็ เจเจเอาออก อาตมาก็ว่า เออ ก็เดี๋ยวก้อยต่อกั๋น จากเสียงเทป ก็เดี๋ยวจะเป๋นเสียงสดละ เอาต่อกั๋นหั้นนะ ถ้าเสาร์ติ๊ดจะได้ยินเสียงอาตมา ตั้งแต่เวลาบ่าย 3 ไป ถ้าเสาร์ติ๊ดนะ แต่ถ้าเป๋นวันอื่นก็จะเป๋นรายก๋านของครูบาอาจ๋ารย์ เจเจก็จะเอาเทปของครูบาอาจ๋ารย์ท่านอื่นไป แต่ถ้าว่าเสาร์ติ๊ดเนี่ยจะเป๋นเสียงอาตมาล้วนๆ ละ วันพูกก็ปะกั๋นแถม พูกก็ปะกั๋นแถม เต้าใด ชั่วโมงเกิ่ง ตั้งแต่ตี 3 เถิงตี 4 เกิ่ง เอาวันพูก เจเจมันก็ว่า เออ เสียดายเวลา บ่มีครูบาอาจ๋ารย์เข้ามาจัด เอาเทปเปิดไปก่อน ก็บ่เป๋นหยังเนาะ มาแล้วนะ งานวัดอาตมาภาพเน่อ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ก็จะได้จัดงานประเพณีสรงน้ำพระธาตุขึ้น ในระหว่างวันตี้ 31 มีนาคม และ 1 เมษายน 31 มีนาคมนั้นก็จะภาคค่ำ ภาคแลง ภาคแลง ประมาณ 5 โมงแลงนี่ก็จะได้ปากั๋นไปตั้งขบวนตั้งแถวตี้ร้านเพชรเกษตรเซ็นเตอร์ หรือว่าบ้านป้อแดงแม่หน่อ จอมมูล ตี้หัวบ้าน แล้วก็จะแห่น้ำสรงพระธาตุกับผ้าห่มพระธาตุ แห่กั๋นมาเถิงวัด ก็เข้าใจ๋ว่า ก็คง หม้ออี้ก็คงมาเถิงแล้วนะ เออ หม้ออี้ก็คงมาเถิงแล้วเนาะ แล้วก็พระสงฆ์องค์เจ้าจะได้มาสวดเจริญพุทธมนต์ อบรมสมโภชน้ำสรงพระธาตุ แล้วก็จากนั้นก็มีรายก๋านมวย มีมวยหื้อศรัทธาญาติโยมได้ผ่อกั๋นเนาะ โดยทีมงานโปรโมเตอร์แดงศรีวิชัย แล้วก็โปรโมเตอร์ขจรเกี้ยวทิพย์ จะได้จัดมวยตี้นี่วันตี้ 31 เน่อ คืนวันตี้ 31 แล้วก็วันตี้ 1 นั้นก็ แดงศรีวิชัย บ้านป่าทางเลิน หมู่ 4 หัววัดหัววาต่างก็นำเครื่องไทยทานเข้ามาทำบุญ มีโฮงตานตวย มีหยังตวย ศรัทธาญาติโยม ก็ภาคกลางคืนก็จะไปซอ ภาคกลางวันก็จะไปซอ ภาคกลางคืนก็จะเป๋นรำวงย้อนยุค ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ มาเอี่ยวมาแหวงฮ่วมกิ๋นฮ่วมตาน ใผจะเป๋นเจ้าภาพอาหาร โฮงตานนะ เจ้าภาพอาหาร เจ้าภาพขนม เจ้าภาพอะหยังต่างๆ หรือว่ารวมจ๋นเถิงน้ำดื่ม ก็น้อมเจิญเจริญปอนเน่อ ก็แจ้งอาตมาได้ 089-214-0135 และ 083-761-1775 อ่ะ สองเบอร์นี้เน่อ สำหรับศรัทธาญาติโยมตี้จะมีจิตศรัทธาอยากจะฮ่วมบุญกับอาตมา อาตมาก็บ่ใค่รบกวนกับศรัทธาญาติโยมนะ เพราะว่าอันใดก็ได้เปิ้งศรัทธาญาติโยมจ๋นล้นหลามนั้นนะ แต่ก็เฮาบ่บอกบ่กล่าว ศรัทธาญาติโยมก็จะว่าแถมเมาะ เออ มีก๋านมีงานดักเสีย ยังบ่แผ่ใผนะบุญ เจ้าเปิ้นจะจ้วยสังฆทาน เปิ้นจะจ้วยหยังต่างๆ แหะ มันอย่างใดก็บ่ดีเนาะ อ่ะ ก็เจิญศรัทธาญาติโยมได้ ถ้าว่าศรัทธาญาติโยมมีจุดประสงค์อยากจะทำบุญก็แจ้งความประสงค์ตี้อาตมาได้ หรือว่าจะมาด้วยตั๋วเองก็ได้ วันงานจะมาด้วยตั๋วเองก็ได้ จะมาฮ่วมทำบุญทำกุศลด้วยกั๋นก็ได้ ก็ขึ้นแล้วแต่ศรัทธาญาติโยมเนาะ ตะวานี้ อาตมาภาพก็ได้อู้เรื่องปี๋ใหม่ไป ตะวานี้นะ อู้เรื่องปี๋ใหม่เมืองเฮา โอ้ ได้อู้แต๊เนอะ ว่าตะวานี้ได้อู้ว่าวันนั้น วันหยังพ่อง ได้อู้ไปตะวาเนาะ วันนี้ก็ยังมีส่วนประกอบอยู่นะ เกี่ยวกับปี๋ใหม่นี่ ส่วนประกอบก๋านละเล่นสมัยตะก่อน เปิ้นเล่นปะกอนกา เล่นอี่โจ้งกา ขว้างกระป๋องกา สมัยก่อนมันเป๋นไฮไลท์ตี้ปี๋ใหม่เนาะ หดน้ำกั๋น อันนี้มันเป๋นไฮไลท์สำคัญละ หดน้ำนี่นะ หดน้ำนี่มันเป๋นไฮไลท์สำคัญของปี๋ใหม่ มันก็ม่วนไปอย่างนึ่ง วันนี้อาตมาภาพจะได้นำเอาประวัติของสังขารล่อง มาเล่าหื้อศรัทธาญาติโยมได้ฟังแถมครั้งนึ่ง สำหรับศรัทธาญาติโยมตี้ถามมาว่า เออ ปี๋นี้บ่เอาประวัติเจ้าธรรมบาลมาเล่ากา ประวัติของสังขารล่อง อ้าว วันนี้ก็จะเอามาเล่าหื้อศรัทธาญาติโยมเน่อ เมินมาแล้วนะ อันนี้พระเจ้าปเสนทิโกศล ไปถามพุทธเจ้าว่าปี๋นึ่งๆ เนี่ย พอเถิงเดือนมีนา พอพระอาทิตย์ย้ายจากราศีมีนเข้าสู่ราศีเมษ ขึ้นจื้อว่าสังขารล่อง บางคนก็อยู่ดี บางคนก็ได้ฮ้าย บางคนก็ได้เจ็บได้เป๋น บางคนก็ต๋าย บางคนก็ต๋ายเกิดลูก บางคนก็ต๋ายกั้นเข้า มันเป๋นเหตุใดหรือพระพุทธเจ้าข้า อันพระพุทธเจ้าเปิ้นก็เลยบอกว่า ดูกรามหาราช อันว่าราศีมีน เมื่อพระอาทิตย์ย้ายจากราศีมีนก็คือมีนาคมอะ เข้าสู่ราศีเมษ ก็คือขึ้นจื้อว่าสังขารล่อง นะ ปี๋นี้สังขารล่องวันจันทร์ เหน็บดอกเกตวา อี่หลังพยัคฆา อี่หลังเสือเน่อ ปี๋นี้นะ สังขาร นางสังขารอี่หลังเสือ มือขวาถือมุย มือซ้ายก๋ำค้อนเหล็ก ลุกจากโหนวันตก เข้าสู่วันออกแจ่งใต้ ปี๋นี้ดำหัวเป๋นหน้าไปวันออกแจ่งใต้เน่อ คนเกิดวันพฤหัสจะมีเคราะห์ คนเกิดวันศุกร์จะมีโจค ดอกเกตวาเป๋นใหญ่กว่าดอกตังหลาย และทีนี้พุทธเจ้าเปิ้นก็เล่าเรื่องสังขารล่องเนี่ยว่า เดิมทีนั้นน่ะ มีเศรษฐีคนนึ่ง เศรษฐีคนนี้มีเข้าของ 80 โกฏิ ก็คือ 800 ล้าน อยู่กั๋นตั้งปฐมวัย ก็คือแต่งงานกั๋นตั้งแต่อายุประมาณ 15 16 วัยรุ่น วัยรุ่น จ๋นเถิงอายุปอเฒ่าอะ บ่มีลูก ยามนั้น ป้อเศรษฐีกับแม่เศรษฐีนี ก็ไหว้ปรารถนาขอหื้อได้ลูกสักคน เพราะว่า บ้านของขี้เหล้า บ้านของขี้เหล้ากับบ้านของป้อเศรษฐีนี่นะ มันอยู่บ่ไก๋กั๋น บ้านของปู่ขี้เหล้าจะต้องผ่านบ้านป้อเศรษฐีไป กั๋นยามใดปู่ขี้เหล้าเมาเหล้าเตียวมา ก๋ายบ้านเศรษฐี เอ้ย คนใดบ่มีลูกนะ ต๋ายไป พญายมบาลจะเอาแมงบ้งกิ๋นนมมัน เสียดายว่ะ มีข้าวมีของบ่ดาย ลูกบ่มีสืบ สู้อย่างเฮาบ่ได้ เฮาขนาดกิ๋นเหล้าเมายา มีลูกไว้ชื่นชู อันนี้ โอ้ บ่มีลูกเว้ย ปืนบ่มีลูก ยิงถูกก็บ่ต๋าย นี่เหรอ มันคันเล่นหัวมันเนาะ เศรษฐีนี่ ไอ้ขี้เหล้านี่นะ อยู่ๆ ไปเสียวเปิ้นน่ะ ปืนบ่มีลูก ยิงถูกก็บ่ต๋าย ซอบ่มีสาย สีได้ก็บ่ดัง ไวโอลินมันก็มีสี่สาย เอาไปสีใส่ควาย ควายไหนมันจะฟัง นี่เหรอ เถิงวันนะ ก็มันก๋ายไป มันก็ว่าหื้อเปิ้น ก๋ายมามันก็ว่าหื้อเปิ้น เออ ทีนี้เศรษฐีก็ว่า เออ แม่มันเหย มันก็ถูกมันว่านะ เฮาจะโขดก็บ่ได้ มันก็ถูกมันว่า เยียะจาใด แม่มันฮักษาศีลไว้เน่อ ว่ามันไหว้มันสา ขอหื้อได้ลูกสักคน ย่าเศรษฐินีก็พยายามไหว้ ขอหื้อได้ลูก ขอหื้อได้ลูกตี้มีผญาปัญญา ยามนั้นฮ้อนไปเถิงพญาอินทร์ คือหินปันธุกัมพลเนี่ย หินปันธุกัมพลศิลาอาสน์ อันเป๋นตี้นั่งของพระอินทร์ หินปันธุกัมพล ก็ฮู้ว่ามันเป๋นหินตี้อ่อน นุ่มยิ่งกว่าพระกัมพล กัมพลตี้เปิ้นเอาแป๋งกัมพีร์ธรรมนั่นนะ ตี้เปิ้นเอาแป๋งกัมพีร์ห่อธรรมนะ เปิ้นฮ้องว่าพระกัมพล อันว่าหินปันธุกัมพลศิลาอาสน์ ตี้นั่งของพญาอินทร์ปกติอ่อนนุ่ม แต่วันนี้เหตุไฉนมันแข็ง พระอินทร์นั่งบ่ได้ ฮ้อนก้นโยกโยก ก็เลย เอ๊ะ จะต้องเกิดอะหยังในชมพูทวีป ก็คือเมืองคนนั้นนี่นะ เออ เกิดอะหยังในชมพูทวีป พระอินทร์เนี่ยมีต๋าเถิง 1,000 หน่วย โอ้ มนัสก่ะพระอินทร์ เป๋นมนัสก่ะ มีต๋านักอะ เออเนาะ พระอินทร์มีต๋าเถิง 1,000 หน่วย ก็เลยส่องลงมา โอ้ ชมพูทวีป ปู่เศรษฐีเนี่ย เศรษฐีบ่มีลูก ขอลูก พระอินทร์ก็ส่องไป ไปหันใส่ธรรมเทพบุตร ก่ำลังจะหมดบุญ เพราะว่านิมิตเกิดขึ้นแล้ว นิมิตห้าประก๋านนี่นะ เตวดาจะหมดบุญ หนึ่ง ฮ้อน สอง ฮ้อนหูดัง สาม ดอกไม้ ดอกไม้ตี้ประดับเหี่ยว สี่ มีเหื่อย้อย เก๊าปีก ห้า โอ้โห เสียงแหบ เสียงบ่ออก ยามนั้นพญาอินทร์ก็ส่องผ่อไปแล้วว่า โอ้ ธรรมเทพบุตรจะหมดบุญแล้ว ก็เลยเข้าไปหาธรรมเทพบุตรตี้จั๊นดุสิต ถามว่า ท่านธรรมเทพบุตร ท่านจะต๋ายแล้วนะ ฮู้ก่อ โอ้ ผมจะต๋ายแล้วก่าท่านพญาอินทร์ แล้วบ่าเดี่ยวนี้ท่านจะไปเกิดตี้ไหน ก็ยังบ่ฮู้เตื้อ อันผมก็ยังบ่ฮู้เตื้อว่าจะไปเกิดตี้ไหน ยามนั้นพญาอินทร์ก็เลยบอกว่า ดูก่อน ธรรมเทพบุตร ท่านจงไปเอาก๋ำเนิดในต๊องย่าเศรษฐีนีเต๊อะ ธรรมบาลก็เลยจุติ จุติ แล้วก็เอาวิญญาณไปปฏิสนธิในก๋ำเนิดต๊องนางเศรษฐีนี จ๋นเถิงทัศมาส 10 เดือนก็เกิด เมื่อเกิดมาป้อแม่ก็ดีใจ๋ได้ลูกป้อจาย ลูกคนเดียวเป๋นป้อจายตึงป๋อง ป่าเล่นบ่ได้เน่อ ป้อแม่ก็เลยใส่จื้อว่าธรรมบาลกุมาร เมื่อธรรมบาลกุมารใหญ่มาแล้ว ป้อแม่ก็ได้ส่งไปเฮียนตี้สำนักตักกศิลา ธรรมบาลมีผญาปั๋ญญารอบฮู้หมด เฮียนอันใดก็ได้ จ๋นเถิงภาษาสัตว์ต่างๆ เมื่อธรรมบาลกุมารได้ฮ่ำเฮียนแล้วก็ปิ๊กมาอยู่ตี้บ้าน จื้อเสียงของธรรมบาลก็เลื่องลือไปทั่วชมพูทวีป บ่มีใผจะลบเลียงปั๋ญญาของธรรมบาลได้ จื้อเสียงของธรรมบาลก็ดังไปเถิงจั๊นพรหม ยามนั้นท้าวมหาพรหมได้ยินกิตติศัพท์ของธรรมบาลกุมาร ก็เลยตั้งใจ๋ว่าจะมาลองปั๋ญญาธรรมบาล จะมาลองภูมิธรรมบาล ก็เลยเหาะจากสวรรค์ เหาะจากจั๊นพรหมลงมา Good morning ธรรมบาล หันก่อ สลิดแต๊ Good morning Good morning ธรรมบาล ได้ข่าวว่าท่านมีผญาปั๋ญญามากเหลือเกิน จื้อเสียงของท่านดังไปเถิงจั๊นพรหมของเฮา ท่านเก่งจริงหรือ เก๋าจริงหรือ อ๋อ เรื่องเก่ง บ่มีใผตี้จะมาลบเหลี่ยมธรรมบาล ทั่วชมพูทวีป ทั่วสากลโลกนี้ ไม่มีใครตี้จะเต้าเฮา บ่มีแถมแล้ว ท่านพรหม ดี อันเฮาจะถามปัญหาท่านนะ สามข้อ ถ้าท่านตอบเฮาได้ เฮาจะตัดหัวเปื้อบูชาท่าน แต่ถ้าท่านตอบเฮาบ่ได้ เฮาจะตัดหัวท่าน เลือดของท่านเฮาจะเอาลู่ อ่องออท่านเฮาจะเอาแอบ หัวของท่านเฮาจะเอาแตนหัวหมูไปปู๋จาเทพาอารักษ์ เฮาจะถามแล้วนะ ก๋ำหนดก๋าน 7 วัน ถ้าท่านตอบเฮาบ่ได้เนี่ย ระวัง เออ เฮาจะถามปัญหาแล้วนะ เมื่อเจ๊าราศีอยู่ตี้ไหน เมื่อตอนราศีอยู่ตี้ไหน เมื่อค่ำยามแลงราศีอยู่ตี้ไหน เจอกั๋นใหม่ ธรรมบาล 7 วันปะกั๋นแน่ หวังว่าเฮาคงจะได้เลือดท่านมาลู่แน่นอนเนาะ ธรรมบาล กาโว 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 เอ้า นะ ท้าวมหาพรหมมีกาโวตวยกา หยุด จะฟังก่อ เฮาก็เล่าไปแล ท้าวมหาพรหมไปลับมีด ไปฝนมีด เปื้อจะมาไว้ฟันคอธรรมบาล ส่วนธรรมบาลนะก็ โอ้ ปัญหาของท้าวมหาพรหมเนี่ยใด เมื่อเจ๊าราศีอยู่ตี้ไหน เมื่อตอนราศีอยู่ตี้ไหน เมื่อค่ำยามแลงราศีอยู่ตี้ไหน กึ๊ดบ่ออก จ๋นจากวันตี้ 1 จ๋นเถิงวันตี้ 6 เอาละ ธรรมบาล วันพูกนี้เป๋นวันสุดท้าย ถ้าตอบบ่ได้ ท้าวมหาพรหมจะตัดคอแน่ เลือดท้าวมหาพรหมจะแป๋งลู่ อ่องออ ท้าวมหาพรหมจะเอาแอบ หัวของธรรมบาลจะเอาปู๋จาเตปาอารักษ์แตนหัวหมู เนี่ยใดธรรมบาลก็ไปไห้ ไห้ ไห้แล้วก็ลาป้อลาแม่ ไปทอดหมดอาลัยต๋ายอยาก ตี้ปื๊นต้นไทร ไปเถิงปื๊นต้นไทรนั่นน่ะ ก็ไปไห้หมดอาลัย ยามนั้นก็มีนกอินทรีสองผัวเมีย อาศัยอยู่ตี้บนต้นไทรนั้น ฝ่ายเมียก็ถามว่า สู ก็อย่างใดจะไปหากิ๋นเนี่ย สูก็บ่ไปเซาะว่าหากิ๋นหยังเนี่ย บ่าเดี่ยวเนี่ย เออ อยู่กับสูมาหลายวันแล้วบ่ได้กิ๋นหยัง ข้าจะไปเซาะหากิ๋น สูก็บ่หื้อไป แล้วจะเอาหยังกิ๋นเนี่ย อยู่มา 6 วันมาแล้ว บ่ได้กิ๋นหยัง แล้วต่อไปจะกิ๋นอะหยังแหม จะเยียะอย่างใด สูเหยว่ามาลอ ใจเย็นๆ ที่รัก นี่ละ ใจเย็นๆ ที่รัก เธอไม่ต้องวิตกเรื่องอาหารการกินหรอก เยียะหยัง มันบ่มีหยังกิ๋นเนี่ย ฮู้ก่อ ใจเย็นๆ นะ ที่รักนะ เธอจ๋า ใจเย็นๆ ของอร่อยๆ ยังอยู่คอยท่า วันพรุ่งนี้ เปิ้นจะตัดคอธรรมบาล เลือดของมัน ท้าวมหาพรหมจะเอาแป๋งลู่ หัวของมัน ท้าวมหาพรหมจะเอาปู๋จาเตปาอารักษ์ แล้วก็จะโบ๊ะเอาอ่องออมันแอบ ทีนี้ชิ้นเนื้อมันก็เป็นของเราสิที่รัก เออ อย่าห่วงเรื่องอาหารการกิน ก็เพราะเหตุอะหยัง ท้าวมหาพรหมจึงจะตัดคอธรรมบาล ก็เพราะว่ามันถ่อยผญาปัญญา มันตอบปัญหาท้าวมหาพรหมบ่ได้ ท้าวมหาพรหมถามปัญหาแค่สามข้อ แต่มันตอบบ่ได้ วันพรุ่งนี้มันจะโดนตัดคอ ทีนี้เราก็ได้กินเนื้อมันแล้ว อย่าไปเดือดร้อน โอ้ ปัญหานี้เป๋นข้อขาดบาดต๋ายเกินกะ มันก็ไม่ถึงขนาดนั้น แต่ธรรมบาลน่ะมันซื่อบื้อ มันตอบปัญหาพรหมไม่ได้ นี่ล่ะ ปัญหามันมีอย่างใดล้ำเหลือสู สูปองฮู้พ่องก่อ สูลองบอกข้ามาลอ เนี่ย นี่ลอ นกอินทรีสองผัวเมียนะ นกตั๋วแม่ถามลอว่ามันเป๋นปัญหาอย่างใดล้ำเหลือสู ขอลองบอกข้ากำลอ นกตั๋วปู๊แตงโขด เนี่ย ข้าจะหื้อต๊าวมหาพรหมฟันคอสูตวยบ่ธรรมบาลเนี่ยดีก้า เออ ข้าได้สูมาเป๋นเมียอย่างใดเนี่ยฮะ บ่ลวกบ่แหลมเลยลอ ก็ข้าบ่ฮู้เนี่ย ก็ปัญหามันก็ไม่ยากหรอก ไม่ยากหรอก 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 ก็บ่ยากละ ข้าจะฮู้อย่างใดอะ ก็บอกมาแหละ ปัญหามีอยู่ว่า เมื่อเจ๊าราศีของคนเฮาอยู่ตี้ไหน เมื่อตอนราศีคนเฮาอยู่ตี้ไหน เมื่อค่ำยามแลงราศีคนเฮาอยู่ตี้ไหน เอา นกตั๋วแม่แต่งถาม แล้วมันเป๋นอย่างใดสู ข้าบ่ฮู้แต๊ๆ นั่นนะ เนี่ย ข้าจะหื้อต๊าวมหาพรหมฟันคอสูไปตวยบ่ธรรมบาลแน่นอน เออ มีเมียอย่างมาเหง้าใบ้เหง้าบอดนี่ลอ มานี่ นั่งนี่ ฟังนา เออ นั่งนี่ ฟังนา เออ นั่งนี่ ฟังนา เออ ฮู้แล้ว ก็ฟังแล้ว เมื่อเจ๊าราศีคนเฮาอยู่ตี้ไหน เมื่อเจ๊าเนี่ย ราศีคนเฮาจะอยู่ตี้หน้า คนเฮาตื่นมาล้างหน้า เย็นชื่นใจ สบาย สบาย สบายใจ สบายมือ อ๋อ เป๋นอย่างอั้น แล้วเมื่อตอนลอ เมื่อตอนราศีคนเฮาอยู่ตี้ไหน เมื่อตอนราศีคนเฮาอยู่ตี้อก คนเฮาเมื่อฮ้อนนักฮ้อนหนา เอาน้ำลูบอก เย็นชื่นใจ เออ แล้วเมื่อค่ำยามคืนลอสู เมื่อค่ำยามคืน ราศีคนเฮาอยู่ตี้ไหน เนี่ย ข้าจะได้ฟันคอสูตวยบ่ธรรมบาลก็ย้อนเนี่ย เนี่ย นี่ลอ นกตั๋วปู๊แตงโขด เนี่ย ข้าว่า ฟังดีๆ เมื่อค่ำยามคืนนั้น ราศีคนเฮาอยู่ตี้ป๋ายตี๋น ก่อนจะนอนล้างเท้า นอนหลับสบายตลอดทั้งคืน ธรรมบาลได้ยิน นกแก้ปัญหาอย่างอั้นก็ โอ้ ดีใจ๋ เฮาบ่ต๋ายแล้ว เฮาบ่ต๋ายแล้ว โอ้ ชโย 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 ย่าโมออกศึก ข้าบ่ต๋ายแล้วโว้ย ข้าได้ปัญหาแล้ว เออ นกอินทรีสองผัวเมียบ่ได้หักเลือดหยังแล้วบ่เฮ้ย เออ ธรรมาบาลไปสุดดำแล้ว เออ ธรรมาบาลไปสุดดำแล้ว ได้กิ๋นแล้วบ่เฮ้ย แหนี่ ลืมไปบอกเหียตึงดีแน่ เออ เถิงวันพูกเมื่อเจ๊า เต้า ท้าวมหาพรหมกำดาบมาเลื่อมมับ มามับ เหาะลงมาจากสวรรค์จั๊นฟ้า พิ้ว Good morning ธรรมาบาล สวัสดีธรรมาบาล วันนี้เฮาคงจะได้ตัดคอต้าน เฮาคงจะได้เลือดต้านมาลู่แน่นอนแม่นก่อ โอ้ บ่มีตางหรอกต้านท้าวมหาพรหม ต้านจะต้องเสียหัวหื้อเฮา หืม หืม ธรรมาบาล ต้านว่าหยังก่อ ต้านว่าหยังก่อ กรุณาว่าชัดๆ แถมกำเลาะ ต้านนั่นแหละจะต้องเสียหัวหื้อกับเฮา บ่ใจ้เฮาเสียหัวต้าน เออ อยากจะหัวเราะหื้อฟันร่วง ต้านกึ๊ดอย่างใด ต้านจะตัดหัวเฮาหยัง ฝันเพ้อไปหน่อยไหม ธรรมาบาล มา มะ มาหามีดเฮานี่มะ ต้านแค่ต้านเดินเขียด เออ คอต้านก็ปูดแล้ว บ่าเดี่ยวนี้เฮาจะต้องได้เลือดต้านมาแป๋งลู่ นี่ น้ำหอมดองเฮาก็เอามา เครื่องคั่วกรอบเฮาก็เอามา บ่มีตางหรอก ท้าวมหาพรหม ต้านจะต้องเสียหัวหื้อเฮาแน่นอน เออน่ะ มา แน่จริงต้านตอบปัญหาเฮาก่อน เมื่อเจ๊าราศีคนเฮาอยู่ตี้ไหน อ๋อ เมื่อเจ๊ากะ เมื่อเจ๊าราศีของคนเฮาอยู่ตี้หน้า คนเฮาตื่นมาล้างหน้า สบาย สบาย สบายใจ๋ สบายมือ โอ้ มันตอบได้นี่หว่า โอ้ย ต๋ายแล้วกู เอา บ่าธรรมาบาลตอบปัญหาเฮาได้ เฮาบ่ล่างได้เสียหัวหื้อมันแต๊ก่าแน่ เออน่ะ ยังเหลือแถมสองข้อ เฮาหวังว่า เฮาคงจะได้เลือดต้านมาแน่นอน ธรรมาบาล เออ จังสลิดเจ้ามหาพรหมนี่แหละ อ้าว ปัญหาข้อตี้สอง เฮาจะถามต้านว่า เมื่อตอนราศีของคนเฮาอยู่ตี้ไหน อ๋อ เมื่อตอนกะ เมื่อตอนราศีของคนเฮาอยู่ตี้หน้าอก ฮ้อนนะ คนเฮาฮ้อนนักฮ้อนหนา เอาน้ำลูบอก เย็นชื่นใจ เฮ้ย ต๋ายแล้วเบ้ย มันตอบได้แถมแล้ว โอ้ย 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 เจ็บ โอ้ย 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 เจ็บ เจ็บหัวใจ๋ฉัน เออ ยังมาฮ้องเพลงโอ้ยเจ็บอยู่กะ เออ โอ้ย ต๋ายละ เฮาถ้าจะได้เสียหัวหื้อมันแน่นอน เออน่ะ ปัญหาแถมข้อนึ่ง ข้อสุดท้าย ปัญหาข้อสุดท้าย ถามว่า เมื่อค่ำยาม ราศีคนเฮาอยู่ตี้ไหน ตอบมา ธรรมาบาล อ๋อ เมื่อค่ำยามคืนกะ เมื่อค่ำยามคืนนั้น ราศีของคนเฮาอยู่ตี้ป๋ายเท้าป๋ายตี๋น คนเฮาก่อนจะเข้านอนล้างเท้าล้างตี๋น นอนหลับสบาย ตลอดทั้งคืน เฮ้ย โอ้ย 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 ต๋ายแล้วกู ต๋ายแล้วกู บ่ต๋ายกำนี้จะต๋ายกำใด โอ้ย มันตอบได้ตึงหมด กู กูต้องได้เสียหัวหื้อแก่มันแน่นอน ธรรมบาลเหย เฮาบ่ใจ้ว่าอยากจะเสียสัจจะ แต่ว่าหัวของเฮาเนี่ย เวลาตี้ไปตก เวลาไปตกตี้ก๋างอากาศ เวลาไปตกตี้ป่าหิมพานต์ จะเกิดไฟไหม้โลก หัวเฮานี่นะ ถ้าไปตกในป่าหิมพานต์จะเกิดไฟไหม้โลก แต่ถ้าว่าไปตกก๋างอากาศ บ้านจะแห้งเมืองจะแล้ง แต่ถ้าไปตกในมหาสมุทรแปซิฟิก มหาสมุทรแปซิฟิกก็จะแห้งบ่เหลือหยัง ธรรมบาล เฮาบ่เสียสัจจะหรอก เฮาจะต้องตัดหัวหื้อกับต้าน แต่ขอหื้อเฮาไปสั่งลูกเฮาเหียก่อน ว่าแล้วก็ฮ้องลูกตึงเจ็ดคนมา แล้วก็บอกว่า บัดเดี๋ยวนี้ป้อได้เล่นก๋านพนัน แล้วป้อได้เสียหัวหื้อกับธรรมบาล บัดเดี๋ยวนี้ป้อจะขอตัดหัวเปื้อบูชาความฮู้ของธรรมบาล แต่หัวของป้อเนี่ย เวลาตกก๋างอากาศ จะเกิดฝนแล้ง เมื่อไปตกในป่าหิมพานต์จะเกิดไฟไหม้โลก ถ้าไปตกในมหาสมุทรแปซิฟิก มหาสมุทรแปซิฟิกก็จะแห้ง ฉะนั้นลูกตึงเจ็ดคนผลัดกั๋นแห่หัวป้อไปตี้เขาไกรลาสเน่อ ถ้าเถิงวันปี๋ใหม่มาเถิง วันสังขารล่องมาเถิงเนี่ย หื้อลูกปากั๋นเอาขันมาฮับหัวป้อแล้วแห่ไปตี้เขาไกรลาส ว่าแล้วก็ ท้าวมหาพรหมก็ได้ตัดหัวหื้อกับลูกคนเก๊าจื้อว่านางตุงสะ นางตุงสะก็ฮับไป ถ้าสังขารล่องวันอาทิตย์จะเป๋นนางตุงสะ แล้วก็นางกิรินันทา นางหยังต่างๆ จ๋นถ้วนเจ็ดนาง แห่ไปตี้เขาไกรลาส ก็จึงเป๋นตี้มาตี้สังขารล่อง ตี้ไปตี้มาของสังขารล่อง วันนี้อาตมาภาพก็ได้เล่าหื้อศรัทธาญาติโยมได้ฟังเกี่ยวกับเรื่องของธรรมบาล เมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเพื่อนชั่วหมดความดี ก๋านพนันบ่ได้สร้างคนหื้อเป๋นคนดี ก๋านพนันมีแต่ล่มกับจ๋ม มีตี้ดินก็เสียตี้ดิน มีงัวก็เสียงัว มีควายก็เสียควาย มีนาก็เสียนา มีบ้านก็เสียบ้าน ก๋านพนันบ่ได้สร้างสรรค์หื้อคนร่ำรวย บ่มีใผร่ำรวยกับก๋านพนัน แม้แต่ท้าวมหาพรหม อยู่เถิงจั๊นมหาพรหมอยู่ดีๆ อะ ไปเซาะหาเล่นก๋านพนัน ก็คือไปต๊าพนันหัวกับธรรมบาล จะเอาเลือดเปิ้นมาแป๋งลู่ จะโบ๊ะเอาหัวเปิ้น เอาอ่องออเปิ้นมาแอบ ผลสุดท้ายดาบเล่มนั้นก็ต้องตัดคอตั๋วเก่า ในสุดท้ายก็บ่ได้หยังเลย สำหรับท้าวมหาพรหม ศรัทธาญาติโยม เนี่ย ก๋านพนันบ่ได้สร้างหื้อคนรวยเน่อ ก๋านพนันบ่ได้สร้างหื้อคนเป๋นดี จะไปเยียะเน่อ ศรัทธาญาติโยม ในก๋านพนันนี้นะ อันนี้ก็คือต๋ำนานสังขารล่อง ตี้อาตมาได้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น จับเวลาปอดี จับเวลาปอดี บัดเดี๋ยวนี้ 6 โมง 54 นาที ก็ อ่ะ หมดเวลาอาตมาช่วงแรกนะ ถ้าว่าเจเจเช็คสัญญาณตางลำปาง สัญญาณตางไหนตี้บ่มา เดี๋ยวก็ก้อยว่ากั๋นเนาะ อันนี้วันนี้เอา อาตมาจบช่วงแรกก่อนนะ เน่อเจเน่อ อาตมาจะนี่ก่อน แต่ถ้าว่าสัญญาณ ครับ บ่มา ก็เดี๋ยวผมจะเช็คท่านมหาสมศักดิ์สักครู่เดียวครับ ถ้าท่านมหาเปิ้นมา ท่านมหาเปิ้นมาก็สาธุอนุโมทนา แต่ถ้าเปิ้นบ่มา บ่มีสัญญาณครูบาอาจ๋ารย์มา อาตมาก็จะต่อไป ครับ เนาะ ศรัทธาญาติโยม อยู่ดีมีสุขกั๋นเน่อ กิ๋นข้าวหื้อลำๆ เน่อ ก็เดี๋ยวถ้าว่า บุญมาวาสนาส่งก็จะได้ปะกั๋น ครับ ถ้าบุญบ่มาวาสนาบ่ส่งก็แล้วไปเด้อ เจ้าของสถานีลำปางครับ จะเช็ค อายุ วัณโณ สุขัง พลัง ครับ